비포 선라이즈 명대사. 어제 내가 한 말, 오래된 부부는 서로 무엇을 할지 뻔히 알기에 권태를 느끼고 미워한다고 했지. 내 생각은 반대야. 서로를 아는 것이 진정한 사랑일 거야. 머리를 어떻게 빗는지, 어떤 옷을 입을지, 어떤 상황에서 어떻게 말할 것인지. 그게 진정한 사랑이야. 사랑은 혼자 되기 두려운 두 사람의 도피 같아. 무조건 주는 것이 사랑이라는 것은 다 헛소리야. 사랑은 이기적이야. 최악의 이별이 뭔지 알아? 추억할 만한 것이 전혀 없다는 것이지 등 기억에 남는 명대사를 들려주고 있다.